হ্যালো, কিতা রে ভাই, বালা আছত নি? অয় রে ভাই, বালা আছি। অয়, তেরা মিয়াও বালা আছে। অয় রে ভাই, আমি তো চাইরাম তারে বিয়া দেওয়াই লইতাম, হে রাজি অয় না। কিতা যেন মাথাত বুঝ চাপছে, বিয়ার কথা কইলেও কয় করতো নায়, হে বিয়া করতো নায়। অখন কিতা করতাম রে ভাই? ও মাই, কিতা করতায়? তুমি কুনতা করা লাগতো রে? আমার কথা আনতে হুনবায় নি, কার লগে মাতরায়? ও ফুত, তুমার মামার লগে মাতরাম। ও, মামারে আমার সালাম দেও। আসসালামু আলাইকুম মামা। ও, আমার ফুয়ায় রে বা তেরা মিয়া তুমারে সালাম জানাইছে। আচ্ছা রে ভাই, তে বালা থাকিস রে ভাই, পরে মাতমু নে। আচ্ছা। কিতা অইছে? মাই, কুন্তা অইছে না, অইবো। তুমি যদি ভরসা দেও, অইবো। মাই গো, আমি সিদ্ধান্ত নিছি, বিয়া করমু। বিয়া করতে? অয়। ইখান তো বালা কথা রে ফুত। মায়েও তো চায় বিয়া করিয়া সংসার করতে রে ফুত, সুন্দর করি সংসার করতে না নি? অয় মাই, সংসার তো করতাম সুন্দর কথা, কিন্তু মাই একটা কথা, কইন্যা কিন্তু আমার পছন্দ অইছে। কইন্যা পছন্দ অইছে? কইন্যা পছন্দ অইছে, আমি খালি কইন্যারে গিয়া কইতাম আমি তুমারে ভালোবাসি কইতাম না, যেহেতু আমি তো প্রেম করছি না। প্রেম করলে ভালোবাসা কইন, মায়া মহব্বত, ওটা কইন না নি মাই। আমি তো ইটা করছি না, আমি direct action, direct গিয়া আমি তুমারে বালা পাই। তাই হা না তো একটা জানাইবো, যদি তাই না করি দে, নাকচ করি দে, তে তো আমি ইন থাকি আইমু। আইয়া কইমু, মাই তুমি অন্যবাদি, অন্যবাদি ধরো, হিগু ফিসকি গেছে, অলাউ চলবো। অখন তুমি জানতে চাও, জানতে চাও নি আমি কিগুরে বালা পাই, কিগুরে বিয়া করতাম? ও ফুত, আমি তো জানলাম না, কার বাড়ির ফুড়ি, কুন গাঁওর ফুড়ি, হি? ও মাইজি, আমি তো জানাইবার লাগি তুমার গেছে আইলাম। আমি তো তুমার লগে তুমার দোয়া না আনিয়া তো আমি ই কাম করা যাইতাম পারি না, বুঝছো না নি? আমি পয়লা একটা টুকা মারি আইমু, এর বাদে দেখা দেখি যখন অইবো তখন তো আমার মাইজিরে নিমু। যখন আমার এগু মাইজি আছইন, আমার তো বাপ নাই, তখন তো আমি তুমারে নিমু। ওই যে কাট্টুশালী আছে না নি, আমরার কাট্টুশালী গো, হ্যাঁ, কাট্টুশালীর ভাতিজি, ওই যে সিতারা, তাই। ও ফুত, তুই ইখান কিতা কস? তুই বুঝরে নি কিতা কইরে? তারা কত বড় লোক, আর আমরা কিতা? তুই ইখান বুঝস না নি? ও মাইজি, তুমি বড় লোক কইয়া আমারে বিদায় করি দিলাইবায়, ইখান তো অইতো নায়। বড় লোক অইলো পরে কিতা অইলো গো? বড় লোক অইলো পরে কিতা অইলো? তারাও তো ধনির গেছে বিয়া দিবো না নি? ধনির গেছে। হি দামান্দর দুইটা চউখ থাকবো, আমারও তো দুইটা চউখ। হিগুর মুখ এখান, আমারও তো মুখ এখান। হিগু তো আমার লাখান, হিগুর সাইজটা আরো কম থাকতো পারে। আমার লাখান লেপতো লুতু বেটা পাইবো নি? পাইবো নি? ও ফুত, ভুলেও ই কাম করিস না। কুন বিপদ আনবে রে ফুত? তোর কুন্তা অইলে মায় কিলান থাকমু, ইখান তুই বুঝস না নি? ও সোনা মা, ইতা বাখরা বাখরা মাত তুমি কই থাকি শিখছো গো মাইজি? হে? ইতা বাখরা বাখরা মাত তুমি কই থাকি শিখছো? তুমি আরো খুশি, অত পয়লা খুশি অইছো, আমিও খুশি অইছি। তুমি আমার ভরসা দিতায়, যা বাবা তোরে ছাড়লাম আল্লাহর হাওলা, তুই নিজে নিজে ঠিক কর গি যা, বাদ বাকি মায় কুলাইমু। তুমি ইখান না কইয়া তুমি আমারে ফ্লাইং কিক মারি আউট করিলাইরায়। তুই বুঝরে না রে বা, বুঝরে না রে বা তেরা মিয়া, ইখান তুই বুঝতে নায়। তুই আমার লাগি কুন বিপদ আনবি, ইখানতা বাদ দিলা রে বা ফুত মাথা থাকি। মায়ে কইন্যা দেখিয়া তোরে বিয়া দেওয়াইয়া দিমু রে বা, তুই ইখানতা বাদ দিলা। দূর বেটি, আমি অর্ধেক কাম করমু, তুমি অর্ধেক কাম করবায়। আমি এক বাজু করমু, তুমি বাদ বাজু করবায়। তুমি খালি দোয়া রাখিও। আসসালামু আলাইকুম। ইতা কিতা কয়? আমার ফুয়ার মাথাত কুন ভূত চাপলো? আমার লাগি কুন বিপদ আনবো রে বা? আমি কি বিপদো পড়ছি, অখন আমি কিতা করতাম কও চাইন? বাপ, ই উদার না মাথা নু কোন ইবা কই যাইতা? ইস বা, বাড়িত বইতে বইতে আমার একবারে বিরক্ত লাগে, একটু আটি না কেনে? ও যে আটতায়, অনে যদি চাচায় হুনইন তুমি ওবা বারাই আইছো, তা আমার বেটা জানে রাখতো না, রাস্তা মারিলিবো, জিতা মারিলিবো। এই, তোর যদি অত ডর থাকে, তুই যাগি, আমি আটি রে বা, আমার ভালা লাগে না। ওই, আমি যাইতাম গি, বাদে বেটায় আমারে গলাত ঠিকলি মারি ধরিয়া, কইলাম নু জিতা মারিলিবো। অত যখন ডরাস, তে থাক আমার লগে। ডরাইমু না নি তো। চাচায় কইছইন তুমারে আমি চউখে চউখে রাখতাম। রাখবে তো চউখে চউখে। আসসালামু আলাইকুম আফা। ওয়ালাইকুম আসসালাম। আফা, আমারে চিনছইন নি আপনে? না। তেরা মিয়া, আমরার ও বাড়ির তেরা মিয়া। ও। ইখান হাছা কইছো, হাছা কইছো। একটা সাবুট পয়লা বিসমিল্লাহ, শুভ কাজো একটা ভাইয়ে একটা সাবুট দিছে। খুশি অইছি ভাই, আত মিলাও, আত মিলাও। তুমি যে চাকর, আমি চাকর মনে করি না রে ভাই, আমরা সবাই ভাই ভাই, ভাই ভাই। এই দুনিয়ায় সবাই আমরা ভাই ভাই। তেরা মিয়া, চাচায় আমারে আপন ভাতিজার লাখান মায়া করইন। আইজ পর্যন্ত চাকর কইছইন না। আর তোর অত বড় সাহস, তুই আমারে চাকর কই দিলে? তবা, তবা, আমি চাকর কইছি না। কই যাইতে যাগি? অনে যদি চাচায় দেখইন, তুই আফার লগে উবাইয়া অনো মাতরে আমরার লগে, তে চাচা আমারে মারবা, ওলা ধরিয়া মারবা। ও, ওই, না, ঠিক আছে। না, আমি আইছি কিন্তু আফার উদ্দেশ্যে আইছি। হ্যাঁ? আমি আমার মার লগে মাতিয়া, আমার মারে বুঝাইয়া আমি একটা শুভ কাজে আইছি। তুমার যদি সমস্যা অয়, ভাই দাদা, তুমি যাইতায় পারো, আমি আফার লগে জাস্ট মাতি। আফা, মাতি? আফার লগে কিতা দরকার? আচ্ছা, হুনি না, কিতা কইতো চায়, একটু হুনি নেই। হ্যাঁ, ইতা জ্ঞানী লোকর জ্ঞানী কথা। ইতা জ্ঞানী লোকর জ্ঞানী কথা, বুঝিলিতায়। আফা, আমি অইলাম গি তেরা মিয়া, তাইন পরিচয় দিছইন, আমি আবার দিলাই। ফিরত ফিরতি করি আবার দিলাই। আমি অইলাম গি তেরা মিয়া। আমার এক মা তাইন তেরা মিয়া, সুজা না। ও, জেড ইসলাম ভাই, আমি কিন্তু আফার সামনে তুমার প্রশংসা করছি, তুমার নাম করছি, আর তুমি অখন আমারে আফার সামনে আমারে কুলুটা বানাইরায়, তেরা বেকা অতা কইয়া। কিতা কইতায় কইলাও। অখান, অখান, অখান। তুমি গেলেগি সুবিধা অইলো অনে। থাকতা চাইলে চাও, থাকো, কিন্তু রেডিও, টেলিভিশন বন্ধ রাখতে অইবো, আগর কথা। ও সোনা মাই, কিতা এমন দরকার আফার গেছে? কও চাই, কও চাই। তুমি আমারে কও চাইন করিয়া মাতাইবায় না, তুমি করি মাতাইবায়। আমি পয়লাও কইছি না নি গো আফা, আমরা সবাই ভাই ভাই। মিল মহব্বতে দুনিয়াত থাকতে অইবো। দুই দিনর দুনিয়া, চোখ মুজবায় মাটির তল, শেষ। দুই দিনর দুনিয়া। আচ্ছা, কইলাও। আফা, তো অইছে কি, আমি তো তেরা মিয়া, আমার মা আছইন, সংসারর মাঝে আমি বড়। ও, আমরা এক ভাই, আমার এক ছোট বইন আছিল, আমিও দেখছি না, এগু মরি গেছে। আমার ছোট বইন না, এগু আমার বড় বইন, এগু মরি গেছে। হায়াত নাই গো আফা, মরি গেছে। তো আমার তো বাপ নাই, আমার আম্মায় ফালতা। আমরার সংসারো আমার মার বড় ভাই একজন বিদেশ থাকইন, আমার মামা, তাইন আমরারে খানি খুরাকি দিয়া আমরারে চালাইরা। আমার আম্মার কথা অইলো গি আমি বিয়া করতাম, আমি রাজি অই না। আমি রাজি অই না কেনে, সপ্তাহ পরে ও যেই একটা ঘরো নি, আমি যখন ঘরো আনিলিমু, তখন একটা সমস্যা আছে, বিভিন্ন সমস্যা আছে, আমি তো রুজি করি না। অখন আমার ইনতাকি জোর দিরা, প্রেশার দিরা আমার মামায় যে, "তেরা মিয়া বিয়া করো, বিয়া করো।" আমি লগে লগে ফোন আমার মাইজির গেছে দিলাই, মাইজিয়ে মাতইন। তো আমি নিয়ত করছি, আজকে নিয়ত করছি, আমি আপনারে দেখিয়া, আপনে বালা, আপনে সুন্দর আছইন, আমি আপনারে বিয়া করতাম। হ্যাঁ? তেরা মিয়া, তোর তো সাহস কম নায়। তুই কাট্টুশ আলীর ভাতিজি রে, ডাইরেক্ট আইয়া বিয়ার মাত তুই নিজে দিরে। এই, তুই নু তেরা বে, তেরা, তুই সিধা নায়। এই, তোর অত বড় সাহস, তুই মাটির থাকি আসমানর চান ছইলিতে। এই, ই সাহস তুই পাইলে কই? জেড ইসলাম ভাই, হে তো বুঝে না, হের একটু বুঝ কম। কে কইছে? না মারলে তো। হে নিজে আইয়া তুমারে বিয়ার মাত দিলাইছে। আচ্ছা। চাচায় হুনলে কল্লা লামাই দিবা তার, কল্লা লামাই দিবা। এই, তুই ই সাহস কই পাইছত? কুনানো পাইছত ই সাহস? জেড ইসলাম ভাই, বউত দিন আমার ড্রেসটা আমি ফিনছি। এগু ওই যে ঈদর সময় ফিনছিলাম ইস্তরি দিয়া, ওই যে লাগাবাড়ি ইস্তরি দে, 3 টেকা দিয়া ইস্তরি দিয়া ফিনছিলাম, আইজকু ফিনলাম আমি। ও থইছলাম আর আইজকু ফিনলাম। তুমি জাফটা মারি তো ধরছো, আমারে যে জাফটা মারি ধরছো, আমি কষ্ট পাইছি না। আমারে যে কুচ করছো, আমার কলজার মাঝে লাগছে। আফার সামনে যে আমারে শরম দিছো, আমার এক জরা লাগছে না। আমার এগু কুচ করছো, আমার যত লাগছে, সমস্যা নাই। এই। আমি একটা, রাখো, আমি একটা শুভ কাজো আইছি। কেউ যদি বিয়া শাদির কুনু ব্যাপার অয়, তে পয়লা প্রস্তাব দেইন। আফা, আমি আপনারে প্রস্তাব দিছি। তেরা মিয়া, এই, আমার লগে মাত। মাতরাম। না, তুমি গার্জেন নায়। এখন প্রস্তাবর মাঝে আপনে রাজি অইলে আলহামদুলিল্লাহ, কবুলর সাবজেক্টো যাইবো, আমরা পরে ধারাবাহিকভাবে যাইমু, আমার মারে ইন করমু, আপনার চাচার লগে মাতবা। এর আগে তুই সাকরা বেটায় আমার ইকানো ধরিয়া যে আমার শুভ কাজো ব্যাঘাত ঘটাইলে, তুই কিতা গার্জেন নি? এই তেরা মিয়া, যা মাতছত, অনো আটকি যা, অনো বন্ধ অই যা। চাচায় যুদি হুনইন, তোরে তো খেসবা খেসবা, লগে আমারেও মারবা। এই, তুই ই সাহসটা করলে কিলা? তুই ডাইরেক্ট আইয়া কাট্টুশ আলীর ভাতিজিরে তুই বিয়ার মাত দিরে। এই, ঘরো ভাত খাইতে পারে না। তুই কাট্টুশ আলীর ভাতিজি বিয়া করিলিতে। জানে তো কর, তোর ওইগু তো কুচ করছি। জানে কর নানি। তোরে হাফ যেলা বাড়ি আইন, ওলা বাড়ি আইলিতাম, হাফ বাড়ি দিতাম তোরে। জেড ইসলাম ভাই, বারে মাতবা দিবি নি? আমি এখনো তোরে ভাই করিয়া মাতাইরাম, আমি এখনো তোরে ভাই করিয়া মাতাইরাম। ওই যে তুই কইলে আমি আর সাহস নি, ইটা তো সৎ সাহস। আমি যদি চিঠি দিয়া কইতাম আমি তুমারে বালা পাই, হ্যালো হ্যালো, ওটা করতাম, কুতু কুতু দিতাম, প্রেম করতাম, আমি তো ই লাইনর ফুয়া নায় রে ভাই। আমার মায় আমারে ই শিক্ষা দিছে না, তুই খেতি কুতি প্রেম কর, দুই দিন বাদে ছেকা খা, আমি তো ইতার ফুয়া নায়। আমি বালা পাই, আমি বিয়া করতাম, কাট কুট, আমার ডাইরেক্ট অ্যাকশন, আমার ডাইরেক্ট অ্যাকশন। কিন্তু তুই আমার যে শুভ কাজো বাধা দিলে, আমি, এই। আমি এরপরে আমি কুন্তা মাততাম নায়। উবা। আমি কুন্তা মাততাম। এ বা হুন। আপনে রাজি নি? কউক্কা। রাজি অইলে আমি আবার ঘুরুক। এই, তুই বালা পাইবার আর জাগা পাইলি না। এই, তুমি তো আর মানুষ পাইলে না, তুই কাট্টুশ আলীর ভাতিজিরে বালা পাইলিলে। জানে তো কর নানি, তোর গলাত ধরিয়া নানি একবারে আসমানো ফাটাইতাম তোরে। ও, অনো। পাও ধরছি। কিতা পাও ধরতে? আমি জীবনে কুনুদিন কেউরে প্রস্তাব দিছি না রে ভাই। আমার কথা হান্তা হুন। আমি জীবনে, আমি তোর পাও লটকি দিমু বে। জীবনে কেউরে কুনুদিন প্রস্তাব দিছি না। আল্লাহ, আল্লাহ, আল্লাহ হাজির নাজির। আমার পয়লা এটা সম্পর্ক, আমি তো সম্পর্ক করতাম চাইরাম না, আমি ডাইরেক্ট বিয়া করতাম চাইরাম রে ভাই। সিধা বাচ্চা। ভাই, মনে হয় মাথার এক গেছে তার ছিড়ি গেছে। কইছি না নি, ইগু তেরা। তুমি মাতছো না, বাবা, ও বাইরো। এই, সিধার বাচ্চা। বাবা। অনে, ও, ও ভাই, তুমি আমার লগে ও ভাই, ও ভাই, এই, অনে তো মুখ থাকি কথা আতো আইওর। জানে তো কর নানি, তোরে অনে লইয়া পড়ি দিতাম। অনে, অনে। আমি কিন্তু মারতাম পারি তোমারে। আমি যদি রে ভাই মারি, তে তুই লড়তে পারতে না কিন্তু। মারতে কিতা? মারতে কিতা তুই? আমি প্রস্তাব লই আছি। মারতে কিতা? মারতে কিতা? দূর যা, দূর যা। ও ভাই, আমার দাঁত দুখ পাইছি, দুখ পাইছি। জেড ইসলাম ভাই, আর কাম নাই, কাম নাই। জেড ইসলাম ভাই, আর মারার কাম নাই। কইলাম না, হাফ জেলা বাড়ি আইলো না, হাফ জেলা বাড়ি আইলো না, বাড়ি আইতাম। এলা বেশি জোরে মাইরে রে, এরে, এরে, জেড ইসলাম ভাই। রাগি কইলাম, রাগি, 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 নাইলে হাফ বাড়ি দিলাইমু, আবার হাফ বাড়ি দিলাইমু, রাগি, রাগি। তোমারে কইছি রে গো, তুমি উদার না মাথা নিবা, আইতায় না। আইও রে, আইও, আর মারার দরকার নাই। কত বড় সাহস, উনকা সিধার বাচ্চা, আইয়া ডাইরেক্ট তোমারে বিয়ার মাত দিছে। জেড ইসলাম ভাই, একটা কথা কই, বেচারা কিন্তু সরল মনেও কইছে, বিয়ার প্রস্তাব দিছে, পাপ তো কিছু করছে না। তেরা মিয়ার গেছে তুমি, তেরা মিয়া তোমারে বিয়ার মাত দিত, চাচা হুনলে কল্লা ফালাই দিবা তার। কত বড় সাহস, হে তোমারে বিয়ার মাত দে, তার সাহস দেখছো নি? তার সাহসটা চিন্তা করায়, কিন্তু তার মনের আবেগটা বুঝরায় না। ফকিন্নির ফুয়া, হ্যাঁ? লারি বেটির ফুয়া। এই কথাটা সব সময় আমি কইছি, কইছি না? দূরই কইছো তো। তুমি কিতা করলা? তুমি কিতা করলা? এক হাতে তালি বাজে না, এক হাতে তালি বাজে না। ফটফট দেখালে আমার গুড়িত আইও না। চাচা, আমি তারে বন্ধ হালকা চা নাস্তা করাইছি। এখন আপনে যদি তারে পেট ভরাইয়া কুনতা খাবাইন, তে বন্ধ। আর সামনে আয়। কানে কানে কান কইতাম, আরো নিচে মাথা নিচা কর। তুমি কিতা করছো? আমি মারছি চাচা, মারছি। হে, মারছো তে তার জানাজার টাইম কোন সময় আমারে কও? আমি জানাজা দিতাম চাই। ইলা মারছি না। তে? কিলা মারছো? আমি লাগাম। আমি তো কইছি তোরে কিতা লাগি রাখছি। আমার বাতিজিরে সব সময় খেয়াল রাখতে চউখে চউখে। আমি গলাত ধরছিলাম। এই সিতারা! আনো, বেশি মায়া করে। সিতারা! বাতিজি, কুনতা কওয়া যায় না, মাইক কমাই। জি, জি, চাচা। আনো, সমান জায়গা তো। মাথাত উকইন আছে। মাথাত উকইন থাকার কারণে তোমারে আমি মাথাত রাখছি না। বুকুর ফাজর ছোট। অখানো রাখছি। বিছনাত রাখছি না। কই যদি একটা ফিফড়ে উফড়ে খাইলে। তোমার মা নাই, বাপ নাই, আমার ভাইজান নাই, কত অই গেছে। মায়ার কুনু কমতি আছে? জি না, চাচা। তাইলে কেনে শেমর বাঁশি বাজাইলায় বন্দে ঘাটে গিয়া? তাও ছোট লোকর বাচ্চার লগে? এই, তুই জানোস না আমি ছোট লোক দেখতাম পারি না। দুই চকুর বিষ। ছোট লোক দেখলে আমার শরীরর রুম খারাপ অই যায়। আমার অঙ্গে অঙ্গে বিষ থাকে। এটা আমি কুনুদিন দেখতাম পারি না। আর বাদে তোরে তো এর লাগি রাখছি বেতন দিয়া, যে কুনু ছোট লোক আমার বাতিজির কান্দা বুকা যাতে না আইতে পারে, কুনু ছোট লোক যাতে আমি টেকাআলা কাট্টুশালীর মনে করলা সম্পর্ক না করিয়া তার জাত বাড়াইতো না পারে। তাও কেঙ্গে করছে? তেরা মিয়া, সিধার বাচ্চা, কাস্টারের বাচ্চা, ফাটার বাচ্চা, হ্যাঁ? তার অত বড় সাহস। তুই তার জাগাত মাটি দিয়া আইলে না, জাগাত মাটি দিয়া আইলে না, হন তাকে কইলে না, বলে, "চাচা, আমি মাটি দিলাইছি, ইমাম ফাটাউক্কা, হনো জানাজা করিলাম না জাগাত।" অত বড় সাহস। আমার বাতিজিরে প্রস্তাব দিলাইছে, প্রস্তাব দিলাইছে, এই যে দুঃসাহস করছে, এই দুঃসাহসে তার শাস্তি, কঠিন শাস্তি অইবো। উষ্মা কেলবি কইমু তারে আমি, এখনো মাফ পাইছে না আমার। তুই যা রাজুরে লইয়া, গিয়া ধরিয়া লইয়া, ধরিয়া লইয়া আইবে, গিয়া সুজা আমার কান্দাত লইয়া আইবে। জি। যদি না পারস, হে যদি না আয়, তে মনে করি লাইস আমি মোল্লা আনিয়া রাখলাম তোর লাগি, তোর জানাজা করিয়া লাগি। ধরিয়া লইয়া আইমু, চাচা। যা। চাচা, এখান কথা কইতাম। কও। ই বেচারা তো সিধা মানুষ, সিরিয়াসলি তো কিছু কইছে না। কইরাম, ভুলে এক কথা কইলাইছে, আপনে তো মাফ করিয়া দিতা পারেন। ভুলে কইছে তো, ভুলের মাসুল। হুনছো নি? তোমার বাতিজিয়ে যে শেমর বাঁশি বাজাইরা, হুনছো নি এখন? নিজ কানে হুনছো নি? হুনছি। এ বেটি, তোমার যদি গো মাই ই শেমর বাঁশি বাজানির থাকে, অন্য আর কুনু মানুষ পাইছো না নি? ই সিধা বেটার লগে কেনে, হে? চাচারে বালা কইতা পারছো না? সিধা না, ছোট লোক। ফকির, চাচারে কইতা পারছো না, আমারে তো কইতা পারতা, হে? ই তলে তলে কেনে ই টেম্পু চালাইরা? ভুল করলে ভুলর মাসুল দিতে অইবো। ইটা জানো নি? তুমি যে অপরাধ করছো, তুমি আমার বাতিজি। বুঝছো? আল্লাহ বেজার অইবা তোমারে কিছু করলে, নাহলে এক সেট মারি দুই টুকরা করি দিলাম। দেখছো নি তরমুজ কিলা কাটো, মাঝখানে দি ফেচ্চারি যায় দুই টুকরা। আমার ফুড়ি অইলে কাটিয়া গাঙ্গো ভাসাই দিলাম। করলাম নে, করলাম নে। আমার যদি অইতো, কাটিলাম নে। কিন্তু মানষে আশপাশে বা খারাপ অইবার লাগি তোমারে অন্য কুনু লাখান কাটলাম না, আর নাইলে আমারে কাটি ফালাইলাম। তুমি আশপাশর চিন্তা করবায়, তাই চিন্তা করলো নি আমরার কথা? আমরার কথা চিন্তা করলো নি? এ বেটি, এ ওখানো তো মাতরা। তুই দেখি আমার লগে মানে ওলা বড় একবারে মানে উছলি গেলে। তোর সমস্যাটা কিতা? আমি তো ওখানো মাতরাম, আমি তো কিতা মনে করলা কুনু ধরনের ছাড় দিলাম নি, ছাড় দিয়া মাতরাম। অফ যাও, অফ যাও। অফ কিতা দিতাম গো? অফ কিতা দিতাম? এরে, তুমার মাতো তো লাগে তুমি মনে হয় আগে ছোট লোক আছলা, হ্যাঁ? কিতা? তুমার মাতো কথা তো অলাউ লাগে, ছোট লোক অইলে যেলা মাতো, তুমি তো অলাউ মাতো। তুমারে তো আমার খালি সন্দেহ লাগে গো। ও বড় লোকর ফুড়ি গো। আমি বড় লোকর ফুড়িও, বড় লোকর ফুড়ি দেখিয়া আমারে বিয়া করছো, আর নাইলে বিয়া করলায় না নি। বড় লোক দেখিয়া করছি, তোর দাঁতর লগে দাঁত মিলাইয়া করছি, কারণ আমি তো বড় লোক। জি না, আপনার থাকি আমার জাত অউক। এই, তুই আমার কথাবার্তা দেখছ না, দেখ, স্ট্যান্ডার্ড পাঞ্জাবি পিন্দো, দেখ, কত টেকা? 3500 টেকা দিয়া কাপড় চোপড়ে মানুষ চিনা যায় না। কাপড় চোপড়ে মানুষ চিনা যায়। ব্যবহারে আমার সন্দেহ। ছোট লোকে কেউ চিনতো না, আমি আর আমার কলজি আছে, আস্তা মুটা আছে লাগি। মাত কথায় তো মনে হয় না। তোর মাত কথায় বড় লোক। কোনটা নিয়ে না? তোর মাত কথায় বড় মনে হয়। তোর বিশাল, তুই মানে আস্তা মানে ওলা পৃথিবীর মাঝে শ্রেষ্ঠ জাতর মানুষ তুই। ও, হ্যালো। তোর দাঁত লই আমার সন্দেহ আছে। তোর বুড়ি দলিল আমি দেখতাম অইবো। তোর বাপরে আমি কইতাম বুড়ি দলিল লই আইবার লাগি। বুড়ি দলিল আমি আবার চেক করতাম। আগে তুমার ইতিহাস আমি তুকাইয়া বাইর করমু, বাদে আমার ইতিহাস। তুই আমার ইতিহাস তুই। তুমারে দিয়া আমার সন্দেহ লাগে, আমারে দিয়া তুমার। আমার ঘর ঘরের বাদে তোর ইতিহাস জানা লাগবে। ওই যে যেখান মাতছো ওখান মাতো। আমরা তো ইতিহাস, আমরা ইতিহাস সৃষ্টিকারী। এখন কিতা বাতিজির খান উল্টে গেছে নি? বাতিজির খান উল্টে যাবে। আমি তো মাতরাম। এই, তুই যদি কুচু করি আনলে আমার বাতিজি আমি কাটমু মারমু, আমি কেন বুঝবো? তুই যেটা করি আনলে না খাবার তুই আমারে দুষো কেনে? আমারে দুষো কেনে? নিজর গুড়ি ঠিক রাখতা পারে না, এই বাফারটা দিয়া পারে। বিলাই মুখী ফুড়ি। এই বেটি, তা বালিশ লিয়ে আছে, নরম দিকে লিয়ে আইস। যা। চাচা, বালিশ দি কিতা করতা? করমু আমি যেটা করার। তাই একলা পারতো না, আমিও ধরি। ধরো। শক্ত করি ধরিও, আরে উপরে তুলো। আর জীবনে, জীবনে যাইবে নি রাস্তাঘাটে? সেমর বাসি, কুনুদিন বাজাইবে, কুনুদিন বাজাইবে, কুনুদিন বাজাইবে। ধরি শক্ত করি ধরিস, এই দেখিস উপরে পড়বো, উপরে পড়বো, উপরে পড়বো দেখিস। তো নিয়ে যা। বাড়ি তুই আয়। তুমারে কইতাম যে রুই তুলা ওগুন বদলাইতা। ইগুন যেন ফিটা খাইতে খাইতে, রুন্দা খাইতে খাইতে যেন ইগুন নষ্ট অই গেছে। কেন খেয়াল আছে নি? হ্যাঁ? 2 সপ্তাহ বাদে রুই তুলা বদলাইও। বদলাইব নি। কাস্টারের হুয়া এখন আয় না কেন? কাস্টারের হুয়া অনে যদি না আয়, যদি বাদে রাগ থামি যায়, তো কিচ্ছু অইতো নায়। অনে রাগ থাকা অবস্থায় তুই। তুই গুনি বালিশর উপরে মিটাইলা এখন, একবারে মিটাইলা না। আবার তো স্টার্টার দিলাম। সূচনা, সূচনা দিছি। বর্ণনা, উপসংহার, উপকারিতা, তারে দিব। তার দেখতাম আজকে। দেখতাম তুমার জোর কত। ও তেরা মিয়া, তেরা মিয়া। কও। কিতা অইছে? ইনো দেখি মন খারাপ করি বই থাকলে। ও মাইজি, আমরা ধনী না গরিব? আমরা তো গরিব রে পুত। কেনে? কিতা অইছে? ওই যে কাট্টুশ আলী চাচা, তাইন ধনী না গরিব? তাইন তো ধনী রে পুত। তা কে বানাইছইন ধনী আর গরিব? ইতা তো আল্লায় বানাইছইন রে পুত। তে আমরারে গরিব বানাইলা কেনে গো মাই? আমরা কিতার লাগি গরিব অইলাম? আমরারে ধনী কেনে বানাইলা না? কেনে? কিতা অইছে রে পুত? মাইজি গো, আমি সরল মনে, ওই যে তান ভাতিজি আছে নানি, সিতারা, একটু সুন্দর আছে, নাক একটু চ্যাপ্টা, চ্যাপ্টা অইলো আর কিতা অইলো, বিয়া আমি করতাম, আমার পছন্দ অইছে, আমি প্রস্তাব লইয়া গেছলাম, আমি তুমারে কইছি না মাই, আমি যাইরাম, আমি প্রস্তাব লইয়া গেছি, হে আছিল কান্দাত, কইতাম না কিতা অইছে, আমার ইস্তরি দেওয়া আছিল নানি গো মাইজি, ইস্তরি ছুটাইছে ওলা। বুঝছো নি? আমার কষ্ট লাগছে, এগু যে মাইন ছুটছে, আমার কষ্ট লাগছে। 3টা টেকা লাগে, ইস্তরি দিতে 3 টেকা লাগে। হে লম্বা লম্বা মাতে, হে গার্জেন অই গেছে, হে আমারে সিঙ্গল দি মারছে, আত দি মারছে, কইন দি মারছে। হে চাকর অইয়া কমাই, তার ওলা পাওয়ার নি। হে কিতা কস? তোরে মারছে? আমি তো নাও করছিলাম, তুই ন যাইতে না। অখন তো তোরে চাকরে মারছে। কাট্টুশ আলীয়ে যদি মারতো, তে জানে মারিলাইলো নে তোরে। ও মাই, হুনো, দুনিয়াত অইছি একদিন, মরমু একদিন, আমি মরার ভয় করি না। আমি তো ইনো চুরি করছি না। ওই যে মানষে ফুয়ায় ফুড়ি প্রেম করইন, প্রেম ভাঙ্গে, শেখা দেইন, আমি তো এই লাইনে গেছি না গো মাই। আমি সুজা সুজি গেছি গি বিয়ার প্রস্তাব লইয়া। এগু তো বালা, মহৎ কাজ। তারার ইচ্ছা অইলে দিব, না অইলে না। আমি যে করে বিয়া করতাম, আমি তাইর লগে সরল মনে গেছি। আমি কইতাম, আমি গো মাই গুছাইয়া কইতাম পারছি না। হে আমার অন্য জাপটা মারি ধরছে, আমার কোচ করছে। আমার যে জাপটা মারি ধরছে বেটি, আমার কষ্ট লাগছে না? আমার ইস্তরি দেওয়া কোচ করছে, আমার কষ্ট লাগছে। বুঝছো নি? আচ্ছা, কুছ কইল রে পুত, তোরে যে মারলো রে পুত, মাইয়ে তো নাও করছিলাম, তুই তো হুনলে না মাইর কথা। মারছে কেউ দেখছে না, ওই সিতারায় দেখছে। চাচা কইছইন আমার লগে আইতে তুই। এই জেড ইসলাম ভাই, অখন কিতার লাগি যাইতাম কও? অখন যাইতে আমি তো আগে তোরে হালকা নাস্তা করাইছি, থুড়া নাস্তা। অখন চাচায় তোরে পেট ভরিয়া খাবাইবা, তুই আয় আমার লগে আয়। ও জেড ইসলাম, তুমি কিলান বা আমার সিধা ফুয়াগুতারে মারলায়? তুমার ফুয়ায় যে কাণ্ড করছে, ইখান যুদি তুমি হুনো, তে তুমি দুনিয়ার উপরে থাকতায় না। না তে? কত বড় সাহস! কাট্টুশালীর ভাতিজিরে তুমার ফুয়ায় বিয়ার মাত দিছে। আয়, আয়, তোরা। আচ্ছা, বিয়ার মাত আমার ফুয়ায় না বুঝিয়া কইলিছে রে বা। তুমি তো জানো তো ইগুতা সিধা। ও মাই, ইনো সিধা তেরার প্রশ্ন নায়। আমি রে ভাই, আমার মন থাকি, আমি মন থাকি বিয়ার প্রস্তাব দিছি। আমি কুনু খারাপ কাজ করছি না। এ ভাই, আমি খারাপ কাজ করছি রে? আমি খারাপ কাজ করছি না। ইগু তান ফুসলে দিবা বিয়া, না ফুসলে দিতা নায়। আমি তো জুরে আনতাম নায়। আমার জুরে আনতাম নায়। আয়, আয়। এ ভাই, তুই তো চাচা ডাকছে না, আইও। আও, আও। আরে বাবা, আইও, আইও। আমার ফুয়া কোথায় সিধা রে বাবা, ফুয়া ভুল করিলিছে রে বাবা। আমার এইরকম দেখি, দেখি, দেখি। ও, ইয়া আল্লাহ, আমি অখন কিতা করতাম? আমি কুন বিপদো পড়লাম রে বা আল্লাহ। আমার ফুয়াগুতারে কিবা, আমার ফুয়াগুতারে কিবা কাট্টুশালীয়ে জানে মারি লইবো। আমি অখন কিতা করতাম? কিতা করতাম? আয়। আইজ তোর বিয়ার সাধ বেটা মিটাইবো কইছে। ও তেরা মিয়া, তেরা মিয়া। চাচা, আমি কিতা ভিতরে যাইতাম গি নি? কইলাম না সমান জাগাত উবাইতা। কেনে? ইনো উবাইতে কিতা তুমার পাও বিষ করে? চাচা। ও চাচা। চাচা। এ রে। কইছিস? লই আইছি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শ্যামের বাঁশি, শ্যামের বাঁশি রে, আর জ্বালা দিও না আমারে। চাচা গান গাইছে। চাচা খালি গান গাইতাম পারি না রে, খুব ভালা বাজনা বাজাইতাম পারি। ঢুল তবলা কথা পারি বেটা। ড্রাম সেটও বাজাইছি। ও চাচা, আনার সময় তারে আমি কইছি যে আমি বন্ধ থুড়া হালকা চা নাস্তা করাইছি, আপনে পেট ভরিয়া খাওয়াইবা। করার উপরে মারছে চাচা। এই! আমি গান দিস না। এই, না, না, না। উত্তেজিত হইও না। ভাতিজা। কেউ বাড়িত আইলে তার সমাদর করা লাগে। হয়। তুমার চাচায় করবা বাকি। আচ্ছা। ও ভাতিজা। জি? তুমার শ্যামের বাঁশি বাজে না নি ভিতরে? উতাল পাতাল ঢেউ। বাজের। কিন্তু একবার চিন্তা করতে আছলায় যে তুমি কে? তুমি একটা ছোট লোক, তুমি একটা ফাটার বাচ্চা, তুমি একটা কাস্টারের বাচ্চা। আর তেরা মিয়া? তো তেরা মিয়া তো, তুমি কইলা ফাটার বাচ্চা। তুমার চাচার জানো নি কিতা অইছে? টেকা আছে, পয়সা আছে, ইজ্জত আছে, মান সম্মান হকলতা আছে। বড় লোক, বড় লোক আমি। তুমি কিভাবে আমার ভাতিজি সিতারা বেগমরে শ্যামর বাঁশি বাজাইলায়? অখন চাচা খাইতে পারো না জুইত মতো, আর আইচ্ছা না বিয়া করতাম। নাই কেউ নাই। তুমি আমার ভাতিজিরে বিয়ার প্রস্তাব দিলাইছো, তুমি বিয়া করতায়। নিজর মুখে আয়না মুখে চাইয়া দেখছো নি, তুমি সুজা না তেরা? ভাতিজা, একবার নিছো, আমি দেখতাম চাই তুমারে। ও চাচা, আপনার তাওয়া দেখি এগো গরম অয় না। অইবো, একটু সময় লাগে, অইবো। না, তাওয়ার আসলে বিষয় হইলো, ভাতিজা বউ না ওটা। আমি সরল মনে কইছি, চাচা। অইবো। আমি বিয়া করতাম, আমার বয়স অইছে না নি? আম্মায় কইছইন, তুমার বয়স অইছে, তুমার মাইয়া নেই। অন্ধ করাই তুমার বেটা লাগে ফকিরের ফুল। ও চাচা, আল্লাহ! ও, আমার তেরা মিয়ারে ছাড়ি দেও বা, ছাড়ি দেও আমার তেরা মিয়ারে। ও চাচা। আমার তেরা মিয়ারে ছাড়ি দিছে। ফকিরের বেটি, লারি বেটি। লারি বেটি তোর ফুয়ারে আমার ভাতিজি মুখে লাগাইয়া দিছে, আমার ভাতিজি লগে। হ্যাঁ? কত বড় সাহস, কত বড় সাহস। ফুয়ারে। ও চাচা, ও শাহরুখ কোন গেছে? আমারে দেখাই দাও। শাহরুখ? হয়। শাহরুখ সিরিয়ালে যাইবো। ঠিক আছে। বিয়া শেষ। হ্যাঁ? জীবনে বিয়া করতাম না। আর জিন্দগি আমার ভাই। আগে মনে হইছিল না নি, আগে মনে হইছিল না নি? এই ছোট লোক বেটি। এই, এই বেটি এই গরিব ফকির বেটি। লাগাই দিছে ফুয়ারে। বেটি আগে তোর দোষ, তোর দোষ কিন্তু মহিলা কিছু হাত তুলি না। ওটু এলে তো আর কয়টা গেছো? আর কয়টা গেছো? না, না। আর কয়টা গেছো? চাচা, জীবনে এখন যেগুন দিলাম, এখন তোর মা আর উপর তুই নিতে হইবে। চাচা। এখন তোমার, তুমি বেটা এখন লইও, তার পিঠটা দি। ও মাই গড। আর দিন দেখিতে তুমি আমার কাছে মুখে চাইবে, চোখ খুলিয়া দিলিব। চোখ খুলিয়া হান্ডি পানি খুলিয়া দিলাম। আচ্ছা, এটা না, চাচা। হ্যাঁ? আচ্ছা, এটা না, চোখ বুঝি। ও, চাচা। ওইছে তে। তাওয়া ঠান্ডা করো এখন। এই, তুই কই থাকোস? তুই কই থাকোস? হ্যাঁ? এ, খায় আর কত বড় ঘটনা ঘটিয়া যার, কত বড় ঘটনা ঘটিয়া যার। তুই এই করে লগে দিলে না, এগুলো লগে টাকা রাখেনি। লগে গেছে। পেট্রোল পাম্পর ডিউটিতে আছিল তো। কি ওর পেট্রোল পাম্প? তেল দিলে। ও ভাই, আও। চাচার তেল নষ্ট হয়ে যায়। চাচার তো জিন্দেগি নষ্ট হয়ে গেল। কি করছো, স্যার? এখন এক মাসের বেতন কাট। ইনো ফেমাই গিয়া কেনে? দাও, দাও, বিক্রি। ইনো ভাই, এটা তো দেখরা, দেখরা, না দেখলে হইব না নি। তাই মার খাইতো তাইছি। ওরা মা খালি main, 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 খালি খালি। ইনো বাড়া নেই। হরা? হরা? করি দে। তুমি এনে মনে কেনে? তে ফাল লইয়া আও যারা। পারতাম নায়। এখন মাত মাতাত লাগছি, তুমি এখন লাগি গেলে ফাল। এ, তুই আমার তালা করো না, তুমি মাতছ নি গো? উঠিয়া গেলে নি, উঠিয়া গেলে নি? বিলাই মুখী ফুরি, এরে একবার কিন্তু উল্লা লাখ মারি গেলে। উল্লা লাখ মারি গেলে। যা। তুমি কিতা, সে কেমন কি? ঠিক রে, নি, জামাইর প্রতি কোনো সম্মান টম্মান কিচ্ছু নাই। বেয়াদব বিয়া করি দিছে। বুড়ি দলিল চেক করতাম অইবো। বুড়ি দলিল চেক করিয়া দেখতাম অইবো যে ইতা আসলে জাতি মানুষ নি। ইতা আসলে বা জাতি মানুষ নায়। আর না অইলে ইলা। এ ফুটা পানি দে ভাইলা। ফরান হুকাই গেছে। বালা দামান দেখি বিয়া দিতাম অইবো ফুরিরে। ইলা রাখা ঠিক অইতো না। জাতি আলা, টেকা আলা। আইতো না কথা পুরোপুরি, আমি নিজে বিয়া খাইতাম অইবো। এ বিলাই দিবি। এরে গো, তোমার এখান কথা জিকাই। তোমার বাপ নাই, তোমার চাচা কিতা তোমার মায়া করইন না? জি, চাচি। তে তুমি কোন কারণে, হ্যাঁ? ও যে সিধা বেটাগুর লগে মাতাত গেলা, ইগুর লগে তোমার তো বাইয়ে কিতা লাগিব? চাচি, আমি তো মাতছি না। আর আপনে কইরা আমার বাইয়াফ কিতা লাগি? তার প্রতি তো আমার কোনো বাইয়াফ না। তো সিধা মানুষ পাইয়া আপনেও কইরা, জেড ইসলাম ভাইও মারছইন। চাচায় তো বাড়ি থাকি ডাকাইয়া আনিয়াও মারছইন। একটা সহজ সরল মানুষরে ইলা মারাটা উচিত অইছে না। ও সোনার মাই গো, তোমার তো দেখলাম গো ফিরিত উতলাইয়া উঠের, হ্যাঁ? আমি তো তীর আন্দাইরও মারছিলাম, তীর তো দেখলাম জাগা মতো গিয়াও লাগছে। তুমি কিতা দিন রাইত আর বেটাইন পাইলা না? ও সিধা তেরা বেকা বেটা ওগু, ওগুর লগ ধরলা শেষ পর্যন্ত, হ্যাঁ? তুমি কিতা তোমার চাচার কথা একটা বার চিন্তা করতে আছলায় না? তোমার রুচি যে গো মাই অত খারাপ, ইখান তো আমি আগে বুঝছিলাম। ছি, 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 ছি। চাচি, আপনে তো আমারে ভুল বুঝরা। আমারে কোন দিন কিতাত পাইলাইছইন? চাচার মান ইজ্জতর লাগি কোনো বাদে চোখ ফিরিয়াও চাই না। কই, আপনারার মান ইজ্জত নষ্ট অইবো। সিধা বেটা গুতারে পাইয়া আপনে যেলা ইচ্ছা মাতরা, চাচায়ও মারলা, জেড ইসলাম ভাইও মারলা, এরপরেও আমি চুপ আছি। আর আপনে এখন আমারে দোষী বানাইরা। চাচি, তাইন যদি সিধা না অইতা, তো অতদিনে অন্য কোনো ব্যবস্থা অইলো অনে, কিন্তু তাইন সিধা দেখিয়াও কিচ্ছু মাতরা না। কিতা? ও আল্লাহ, আমি ইতা কিতা হুনলাম? কই গেলায় গো? হুনো ইয়া তোমার ভাতিজির মাত। তোমার ভাতিজির মাত হুনিয়া আমার তো ফরান জুড়াই গেছে, তোমারও ফরান জুড়াওয়াইয়া। হে? ও 2 টেকার বেটার, ফকিরর কথা তুমি কিতা আমারে কইরায়, হে? তোমার চাচায় তোমারে কত মায়া করি অত বড় করলা, খাওয়াইলা, ফিন্দাইলা, আমার জামাই খাইরায়, আমার জামাই ফিন্দায়, আমার জামাই কদর না করি তুমি ও ফকরা বেটা, ই বেটার মাঝে কিতা দেখছো গো? কিতা দেখছো? ফকির তেরা, দেড় তেরা ছবি তো তেরা ডগডাল নাই। যদি পটানিরও থাকতো বা ফিরিত করার থাকতো, ভালো পয়সা লাগবো এগুলো দোলায় রাখেন, হ্যাঁ? তো আমরা মান ইজ্জত আর একটু থাকলো নি। কিতা বেটা লগ ধরছো? ছি, ছি, ছি। আর দুনিয়াত বেটাইন পাইছো না। তে কাম করো, বেটার বাড়ি যাও, আমার ঘরো কেনে, হ্যাঁ? ইনো থাকতায় কেনে? আমরা খাইতায়, আমরা গান না গাইয়ে যখন ও বেটার গান গাইরে, তো বেটার বাড়ি যাও গিয়া পারে। আমরা আর কষ্ট করা লাগলো না, আমরা আর মাতাও লাগলো না, তোমার চাচার অত চিন্তা করা লাগলো না। ছি, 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 ছি। কিতা গো মাই, তুমি বিয়ান তুবালা আমার বাড়ি, কুনু সমস্যা নি? চাচি, আমি আপনারার ইখানো একবারে আইছি, আমি আর বাড়ি যাইতাম না। ই কিতা কছ গো মাই? ইখান যদি তুমার চাচায় জানইন, তে আমার ফুয়ারে কাটিয়া দুই টুকরা করিলিবা। এমনেও আমার ফুয়ারে চাচাত মাইন মারছইন। চাচি, আপনে ডরাইন না যেন। আগে তাইন মারছইন, আমি কিচ্ছু করছি না। এখন যদি তাইন মারইন, আগে আমারে মারতে অইবো, তারপরে তাইনরে মারতে অইবো। ও সোনা মাই, আমার যে দুইবার তিনবার যে আমি মাইর খাইলাম, তুমার স্বাদ মিটছে না নি? অখন তুমি ফুয়াক দেখাইরায় নি? তুমি আমরার বাড়িত কিতা লাগি আইছো? আমরার ঘরো? আরে ভাই, তুমি আমারে যে প্রস্তাবটা দিছলায়, আমি অউ প্রস্তাবো রাজি আছি। কিতার রাজি? ও মাই, আমার ফুয়া ইগুতা সিধা রে গো মাই। ভুল করিয়া মনো কয় তুমারে বিয়ার প্রস্তাব দিলাইছে। তুমি তার লাখান পাগল অইও না রে গো মাই। আমার এক ফুয়া, আমি চাই না রে গো মাই আমার ফুয়া হারাইতাম। জি না, আমি কুনু পাগলামি কররাম না। আমি যে সিদ্ধান্তটা লইছি, ওটা বুঝিয়া হুনিয়া লইছি। আপনে অখন কাজি আনাউক্কা, আমি অখনউ তানরে বিয়া করমু। আমি যারারে আপন মনো করছিলাম, তারা তো আমারে আপন মনো করের না। আমি কার লাগি তা করতাম? আমি তার লাগিও কইলাম, তানে আমি বিয়া করতে রাজি। আমি এর লাগিও বুঝিয়া হুনিয়া সিদ্ধান্তটা লইছি। ইয়া আল্লাহ, আমার দুয়ারো কুন বিপদ আনি হাজির করছইন আল্লায়। আমি তো অখন কিতা করতাম, কিছু বুঝ পাইরাম না। ও মাইজি, জীবনে সব সময় সুযোগ আয় নি, তুমি কও চাইন, কুনু সময় সুযোগ আয় না, ইলা সুযোগ আয় না। মাইজি গো, একবার তা বিয়া করার সুযোগখান তারে দেও। যে বিয়া বইতে তো রাজি গো, আর দুনিয়াত কিতা? তাই কবুল করিবো, আমি কবুল করিমু, আমরা জামাই বউ অইমু। বিশ্বাস করো, আর জীবনে বিয়ার নাম লইতাম নায়। ও মুখ দি কইলাম। ও তারা মিয়া, তুই বুঝতে না রে বা। তাইর চাচায় যদি একবার বুঝ পাইন, তে তোরে কাটিয়া লইবা, তুই বুঝস না কেনে? তাইর চাচায় যদি হুনতে পারে, তে তোরে কাটিয়া দুই টুকরা করি লইবো। এই ফকিরর ফুড়ি। মা তো, ফুয়ারে কি লেলাইয়া দিছে মায়ে, বুঝো না নি? মা যেলা ফকিন্নি, ওলা ফুয়াগুর তলা অইবো। ছি, ছি, ছি। এই বেটি, তোরে আমি মাথাত রাখছি না। ইটার লাগি মাথাত উকোই না। বুকুত রাখিয়া বড় করছি, আর তুই আমার লগে বেইমানি করলে। আমার লগে ফকিরর বাড়িত আইয়া ফকিরর উঠানো। ছি, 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 ছি। তোমারে তো আমি আগেও কইছিলাম, আমার মাত তো তুমি হুনতায় না। বুঝছি, তোমার হকল কথা হুনছি না কিতার লাগি, অখান তো বুঝতে অইবো। হকল কথা কিতার লাগি হুনছি না? কারণ অইছে গিয়া তুমি পরার ঘরর, সবটা বাদেও তোমারে বিয়া করি আনলে হক, তোমার যেন হকল কথা আমার হুনা লাগবো, ইলা কুনু কথা নাই। এই ফকিরর ফুড়ি, এই কাস্টারের বাচ্চা, তুই কই আর আমি কই? হে? তুমরা কুনানো, তুমরা আমরার লগে কুনুদিন যাইতে যায়? তুমরা কুনুদিন তেলে পানিয়ে কুনুদিন মিশছে নি রে? না। মাতিস না কেনে কাস্টারের বাচ্চা? মিশছে নি? তাইলে তুমরা কুন ভাবে তোর ফুয়ারে তুই লেলাইয়া দিয়া, তুই তোর পাগল ওগুরে সিধা, হে? বাতিল মাল, এই বাতিল মাল কিভাবে তুই আমার ভাতিজির লগে মিলাইয়া দিছস? কোন কারণে? বুঝরায় না নি? টেকা পয়সার লাগিয়া। লুভে, লুভে, লুভে। ইটা অইতো না, ইটা অইতো না। আল্লাহর গজব পড়ে যাবে। লুভে না। চুপ! মাতে কিলা বিয়াদব কুনানো। খসির বাচ্চা, তোর মায় মার খাওয়াইয়া তোরে মোটা করছে। আমি নিশ্চিত তোর মায় ভাতর মার খাওয়াই খাওয়াইয়া তোরে অলা করছে। এই ফকিন্নির ফুড়ি, তোরে কতদিন আমি কইছি না, তুই আমার সামনে কুনু সময় পড়বে না, কুনুদিন লারি বেটি তুই আমার চউখর সামনে পড়বে না। আর তুই কত বড় সাহস করছস আমার ধন সম্পদ খাইতায়? জি না, হবে না। অলে অলে করি ফালাই দিমু তোমারে। তুমি মনো করছো নি? চুপ, চুপ, কুনু মাত মাতবে না। তুমি মনো করছো তোমার ফুয়া সিধা ফুয়ারে দিয়া আমার ভাতিজিরে মানে গুল্লি মারাই দিয়া শুট করাইয়া ঘরো আনি লইবায়, আর তুমি আমার লগে মিলি যিবায়? জীবনে অইতো না। তেলে পানিয়ে মিলছে নি? মিলছে না, কুনুদিনও মিলতো না। এই ফুড়ি, তুই কিভাবে ফকিরর বাড়ি, ছোট লোকর বাড়িত আইয়া, কইলে আমি চিন্তা করি না, আমার মান সম্মান ডুবাই দে। এটা ছোট লোকর বাড়িত আইয়া। কাট্টুশ আলী, মুখ সামলাইয়া মাতো। হুনরায় নি মা? অত সময় বউত মাত মাতছো, আমি হুনছি, কিন্তু কুন্তা কইতাম পারছি না। অখন আমি কইমু, তুমি হুনবায়। ও সোনা মাই গো। কইছিলাম। ফকিরর ফুড়ির মুখর আওয়াজ হুনরায় নি? যেটা খাইতে পারে না, ইটার গলা বড় থাকে। কিতা মাততে মাত? কিতা মাততে মাত? আজিল কিল্লা টেকা অইছে না নি? ফকির আমি নায়, ফকির তুই। তুই ফকির। তোর 14 গুষ্টিয়ে ভিক্ষা করছইন। ভিক্ষার থাল লইয়া মানুষর দুয়ারে দুয়ারে গেছইন। তখন আমরা জমিদার আছলাম, আমরা তুমরারে ভিক্ষা দিছি। আর আইজ টেকা অওয়ায় অতীত ভুলি গেছো। হুনো কাট্টুশ আলী, আল্লায় মানুষরে ধন সম্পদ দেইন, দিয়া পরীক্ষা করইন, বুঝছো নি? আমরা ফকির আছলাম না, কুনু এক কারণে আইজ আমরার ই অবস্থা। আর অউ টেকার ফুটানি তুমি দেখাইরায়, আইজ তুমার টেকা অইগেছে গতিকে আমারে তুমি ফকির কইরায়, আমারে। আমি ফকির নায়, আমি ফকির নায়, ফকির তুমি। তুমার 14 সিঁড়ি ফকির আছলা। আমার 14 সিঁড়ি ফকির। হে? বেটি কিতা কয়? এরে, তুমি না কইলা তুমি জমিদার আছলা, হে? তুমার তানো পূর্বপুরুষর জমিদার আছলা। তে বেটি ফকির কয় কেনে? আছলা, আছলা। আমি না করছি নি কুনু সময়। আমি তো তুমারে কইছি যে আমরা জমিদার বংশ আছলাম। ই বেটি আন্তাজি মাতের, পাগল অই গেছে বেটি। ও চাচা, ও লারি বেটি কিতা আবুল তাবুল মাতে নি? ওই, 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 লারি বেটি, আরে, চুপ থাকো, চুপ থাকো, বেশি মাত মাতিও না। ওই। আমি কুনানো ফকির আছলাম? কুনানো? কুন দিন আছলাম? ফকির অইলে আমি, আমার অত টেকা পয়সা অইলো কিলা? তুমি তো আমার বউর সামনে তুমি আমারে কইলে? ওই, আন্তাজি জামাই জামাই ফকির। ওই, ওই, ওই। হে, বদনাম দিরায় ফকির। আমি, আমার মায় জীবনে মিছা মাতইন না। চাচি, জীবনে আমার মায় মিছা মাতইন না। তুই মিছা মাতিস না, তুই আর মাতিস না। চুপ থাকো, চুপ থাকো কাট্টুশ আলী। আর বেশি আমারে মাতাইও না। আর যদি মাতাও, তে সবতা আমি কই দিমু। কিতা কইতায় গো তুমি? কিতা কইতায়? আমার সব মনো আছে, আমি সব কইমু। আর হুনো, অখন পাওয়ার আমার আতো। তুমার ভাতিজি আমার বাড়িত আইছে, বুঝছো নি? অখন তুমার আতো রইছে না পাওয়ার। আইছে তো কিতা অইছে? কে রে? চুটকি মারি লইয়া যাইমু কি? আমরা নিতাম আইছি। হ্যাঁ। এই, এই, মুখ বন্ধ কর। ইয়া, গাঁওর মানষে বুলে শরম অইবো। কথায় না নি। আমার এর লাগি তো সন্দেহ লাগছে। তুমি তো আগে ফকির আছলায়। ছি, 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 ছি। ই কুন মাত লাগাইলা? ও কই জানো না, তুমি তো আমার বাপে তো ভুল করছে। তুমার মতো ফকিররে বিয়া দিয়া। আমি তো জানতাম না তুমি তাইন যে অতীতে ফকির আছলায়। ছি, ছি, ছি। ও চাচি। আমার বাপের মান সম্মান শেষ। চাচি। শেষ। অনে বেটি দিলাইছে তো, লারি বেটি দিলাইছে আমার গরম আইলে গিয়া। এই বেটি, কুনানো ফকির আছলা, মান্তারি এক মাত মাতরায়। আমি কইলাম না, আমি তোমার মাত কথায় আমার সন্দেহ লাগছিল, শুরু থাকি সন্দেহ লাগছিল। খালি বড়লোকি গপ দিতায় আমারে। ও কলিজার, তুমি কথাটা বুঝো। আমি কুনু সময় ফকির আছলাম না, আমি বড়লোক আছলাম, বুঝছো নি? অনে ও বেটি মাইরে, ওগুর কথা হুনিয়া তুমি বুঝিও না পারে। মাঝে মাঝে কিছু কার্যকলাপে বুঝা যায়, তুমি তাই যে ছোট লোক। কার্যকলাপে নাই, কিন্তু টেকার একটা দাপট। কোম্পানির মাছ, মাছ বেশ পানি তুলতে পারলা। টেকার একটা দাপট, একটা টেকার একটা দাপট, বুঝো না কেনে? একটা দাপটের লাগি তোমারে মনে করলাম মাঝে মাঝে ওই তো উল্টা পাল্টা করি। আমার বাপর লগে আজকে গিয়াও আমি বাড়িত কইমু। ইয়াল্লা, ইতা মাত মাতিও না। অনে, অনে, আমি অতদিন পরে তুমি কেনে কও, আমার অতীত তো কইতে। কি কারণে তুমি? ও চাচি, অনে যে কামর লাগি আইছি, ওগু সমাধান দেও। অনে দেখি তুমি উঠি গেলা। আসলিয়ত তো বার অই গেছে, আসলিয়ত তো বার অই গেছে। সত্য কুনুদিন চাপা থাকে নি? তোমার ভাতিজিও কইছে। দেখছো নি, তোমার ভাতিজিও জানে তাইলে সবটা। তুমি আমার কাছে লুকাইছো। তুমি তাইন ছোট লোক আছলায়, গরিব আছলায়, আমার কাছে লুকাইছো তুমি তাইন। ছি, ছি, ছি। যেটা গিন্নাইছি, ওটার ঘরো ইয়ে করছি। Correction please. কিতার কারেকশন প্লিজ? দেখো, আমরা এক সময় গরিব আছলাম, আমার বাপ দাদা খুব কষ্ট করছে, মানষে অবহেলা করছে। এর লাগি আমি ওই সময় থাকি আমার ভিতরে একটা জিদ আইছিল, আমিও টেকাআলা অইতাম, আমিও বড়লোক অইতাম। অবহেলা পাইতে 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 এক সময় আমার ধন সম্পত্তি অইছে। এর লাগি হউ জুদ মিটাই, আমি কুনু মানুষরে দেখতাম পারি না। আমি ছোট লোকরে সব সময় থাকি ঘিন্নাই। তুমি যেন কইরায়, যারার টেকা পয়সা নাই, আমি সব সময় ঘিন্নাই। কিতার লাগি ঘিন্নাই? কারণ আমি এই অবহেলা পাইছি। অবহেলা পাইতে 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 আমি ফাত্তর অই গেছি। কারণ কুনু মানুষ অইয়া কুনু মানুষরে ঘিন্নান ঠিক নায়। সব থাকি বড় বিষয় অইলো মানুষ সত্য, কিন্তু এই সমাজে, এই নিষ্ঠুর সমাজে আমারে জিনিস ভুলাই দিছে। কি কারণে ভুলাইছে? আমারে সবসময় অবহেলা করা অইছে, সবসময় আমি ছোট লোক হিসাবে আমারে গণ্য করা অইছে। আমারে সিন্নিত নিয়া বওয়ানি অইতো না, আমার কান্দাত মানষে খাইতো না। এর লাগি আমার টেকা পয়সা অওয়া বাদে আমিও এরারে ঘিন্নাই, যারা আমারে ঘিন্নাইছে। তারা আসলে বড় লোক আছিল। আমার বাপ দাদা চৌদ্দ সিঁড়ি হকলে তারার বাড়িত কাম করছইন, এর লাগি তারারে আমি ঘিন্নাই। তারা ই সময় ওলা রাখছে আমারে, ওটার লাগি আমি কুনু সময় মাইনা নিতাম পারছি না। তবে আমার মনর ভিতরে ইখান সব সময় আছে, মানুষ সত্য। আর ইখানর প্রমাণ আমি আজকে তুমারে দিমু, এই মুহূর্তে দিমু। কলেরা বুয়াই, এটা জিনিস মনো রাখিও, মানুষরে কুনু সময় ঘিন্নান ঠিক নায়। তুমার জামাইও আমারে ঘিন্নাইছে, বুঝছো? তান বাপেও আমারে ঘিন্নাইছে। তখন আমার টেকা পয়সা আছিল, টেকা পয়সা দি মানুষ বিচার করইন না। টেকা পয়সা দি তুমি যেন মানুষ বিচার করছিলায়, এর লাগি তুমারে আমি সবসময় ঘিন্নাইছি। অখন আমার ভাতিজি যেহেতু আইছে, আমি অতটা ছোট লোক না। জাত মতে তুমি আমারে কুনু সময় ফালাই দিয়া যায় না, আমারও জাত আছে। হ্যাঁ, অভাবর কারণে হয়তো ভিক্ষা টিক্ষা করছি, কিন্তু জাতে দি তুমি আমারে ফালাই দিয়া যায় না। অখন তুমি যদি রাজি থাকো, ঠিকই একবারে নিষ্পত্তি অইবো। যেহেতু আমার ভাতিজি আইছে তুমার বাড়ি, আমি চাই না আর যাইতো, মান সম্মান লইয়া একবারে থাকতো। তুমি রাজি নি? বাবা, আমার ফুয়ার সুখর লাগি আমি যে কুনু কিচ্ছুর লাগি আমি রাজি অইমু, আমার ফুয়ার সুখর লাগি। আটকো। আমিও আমার ভাতিজির সুখর লাগি বিয়া কররাম, মানিয়া নিরাম, বুঝছো? আর তুমি তাইন আমারে এই পরিস্থিতিত ফালাইছো, তুমি তাইন আমারে এই পরিস্থিতিত ফালাইছো। তুমার তার লাখান টেকাআলা অকলে কুনু সময় কুনু মানুষরে ঘিন্নান ঠিক না। টেকা পয়সা মানুষর কম অইতে পারে, তার মানে এই না যে সমাজর বারা, তারে সমাজো রাখো, তারে সমাজর গ্রহণযোগ্যতা দেও, কিন্তু টেকা পয়সা দিয়া কুনু সময় মানুষ বিবেচনা করিও না। দেখছো, এক সময় আমার টেকা আছিল না, আজকে কিন্তু আমার টেকা ঠিকই অইছে। এক সময় তুমি তাইন মানুষরে অবহেলা করছো, আজকে দেখো আমার টেকা অওয়া বাদে আমি তুমারে অবহেলা করি, আমি তুমার কান দিয়ে গেলাম। মানুষ মানুষরে মূল্যায়ন করি। বিয়া সামনে শুক্রবারে, খরচপাতি কিচ্ছু লাগতো না, যেটা লাগে আমি দিমু। তুই রাজি নি? আয়।